สบายดีพี่น้อง สบายดีตอนเช้าเนาะ นี่ก็ทางพ่อใหญ่เกต เกตให้เรียบร้อยแล้วอะ ฝนมันบ่ตกมา มันเลยขี้ง่ายได้จักหน่อย คือว่าแหละ ถมขึ้นกะ เดี๋ยวอันฝนตกมามีคนเที่ยวมันก็เละคือเก่า แต่ว่าตัดปัญหาคือบ่ให้คนเที่ยว มันเละแฮงเด้ เดี๋ยวจะไปเบิ่งลูกฮั้วก่อนพี่น้อง ฮั้วที่เทไว้มันแน่นหรือบ่แน่น เพราะว่าเป็นหยังจั่งตัดสินใจเฮ็ดอันฮั้วเนาะ เพราะว่าหนึ่งก็คือเว้า เฮาเว้ากับเขาเจ้าที่เขาเจ้าออกเงินกับเฮานั่นเด้ ว่าคันคนอื่นบ่ออกเลยเฮ็ดแนวใด เขาเจ้าถามว่า โอ้ย คนอื่นบ่ออกเฮาก็ต้องปิดแล้วว่า เฮาก็ทุ่มเงิน 2,000 บาท เพื่อปิด เพื่อเชื่อมเหล็กปิดฮั้ว เพราะว่าได้เว้ากับเขาเจ้าเรียบร้อยแล้วเด้ หลายคนก็สิว่า เออ คือใจดำแท้ มันบ่เกี่ยวกับใจดำเนาะพี่น้อง มันเกี่ยวกับว่า เออ เงินที่เฮาออกไปนะ มันเกี่ยวกับเงิน คุณค่าของเงิน เพราะว่าบางคนก็อยากใช้แบบบ่อยากเสีย มันก็เป็นไปบ่ได้ ทุกอย่างมันก็ต้องได้แลกเปลี่ยน ต้องได้เสียเงิน เฮาก็ต้องเอาจั่งซั้นล่ะ ก็ถือว่าสองเจ้าก็ปิดให้แล้ว ปิดให้แล้ว ปิดไปเรียบร้อย บ่มีไผผ่านนะ ไปเบิ่งลาฮั้วก่อนพี่น้อง เทปูนว่านี่จักสิส่ำใด หินก็ส่วนเอาหินแท่นนั่นแหละลง หินก็ส่วนเอาหินเท่านั้นแหละลง ลงไว้ เฮ็ดฮั้วไว้ตรงนี้พี่น้อง หม่องฮั้วมัน มันแคบแฮง แคบแฮง เขายับเข้าโพดนั่นเด้ เว้ากะคือเก่า ก็เลยมันไป ก็เลยแคบแฮงหม่องทางเข้านะ บ่อนอื่นก็กว้างอยู่ดอก มาแคบ มาแคบหม่องทางเข้า โอ้โห เว้าทางนั้นก็ว่า เว้าทางหนึ่งก็ว่า เออ หม่องเก่า เสาเก่า เว้าทางหนึ่งเพิ่นว่า เขายับเข้ามาว่าซั่น มันก็เลยยาก เนี่ย อันนี้จักหน่อย ติงอยู่บ่เนาะ เสาฮั้วเฮา ถมด้วยปูน รู้สึกว่ามันก็สิแน่นอยู่ติ ใส่ปูนลงไปบ่แน่นๆ เนาะ คือสิแน่นอยู่ ได้แล้วพี่น้องเอ้ย แต่ว่ายังบ่ทันไขดอก มาเบิ่งซื่อๆ ลองเบิ่งฮั้วซื่อๆ ดอก ปิดเหมือนเดิม แน่นแล้วล่ะพี่น้องเอ้ย ปิด บ่อนนี่แหละมันแคบแฮง ได้แต่ 3 เมตร 20 โอ้ ก็ยังงึดอยู่ว่าซื้อได้จั่งใด ถังน้ำหมากจับ ขดให้กว่างูกินเขียด งึดหลาย ขี้คร้านเว้านำคน เห็นไหม มาบอกกะมีแต่ว่าหลักเก่า หลักเก่า แถวอื่นบ่มีปัญหา ยังมีปัญหาทางออก เบียดๆ นะ แคบๆ ลูกปลาลูกคอกพี่น้อง อยู่ในไฮ่นาเขานี่ ป๊อ ลูกมันเป็นพัน หลายอีหลี พ้อเสียงแม่ แม่มันบ่อนถ่อมถ่อม อ๋อ แต่บ่ได้มีตัวเดียว บ่ได้มีกลุ่มเดียวอยู่น้อง อันนี้กลุ่มหนึ่ง อยู่นี่ก็กลุ่มหนึ่งอีกนี่ แม่มันตัวใหญ่อีหลีพี่น้อง เดี๋ยวเบิ่งแม่มันก่อน ต้องมีแม่มันไหม เดี๋ยวนี้มันบ่อนตัวบักใหญ่หนึ่งแม่มัน อีกกลุ่มหนึ่ง บ่ได้มาเลาะเบิ่งเขา หลังจากหว่านปุ๋ยไปจักเป็นแนวใด ไฮ่นี่ ไข่ขึ้นมาแหน่จักหน่อยพี่น้อง กอใหญ่ขึ้นมาแหน่ กอใหญ่กอน้อย ธรรมดา อันนี้ก็ไข่กว่าทุกปี ไฮ่นี่ก็ ทางนั้นก็เริ่มงามขึ้นมาแล้ว บนงัวกินจะแม่นว่างาม หมากม่วงห้าหน่วย สิเฮ็ดต้นไม้หัก และต้นมันหักแล้วเบิ่ง ไปถิ่มกับปลามันใหญ่จักหน่อย เอาไปกินส้มดอก ต้นนี้ก็สองหน่วย สามหน่วย ป๊าดโธ่ สามหน่วยเสียต้นนี้ ปลูกได้กินไวขนาดหมากม่วงอันนี้ ต่อกิ่งเบิ่ง โอ้ มีปลาเสย ไฮ่นี่มีปลาเสย หว่านปุ๋ยจนน้ำเขียวยังบ่งาม ก็เบิดเท่านั้นแล้ว จักหลายสิว่าคือกัน มื้อนี้ครึ้มๆ คือฝนสิมา เป็ดก็แซวๆ อยู่ ตะเว็นก็ขึ้นสูง มีเอฟซีเพิ่นถามมาว่าประตูกับเถียงนานะไกลกันบ่ ประตูที่สิเฮ็ดวานนี่ ไกลเด้อพี่น้อง 300 เมตร จากเถียงนาเฮาไปหาประตู 300 เมตร ประตูคืออยู่หน้าทางสุดปุ๊ หน้าทางสุดเลยประตู ก็เลยอยู่ไกลแหน่ หลายคนก็ไปตาปีนง่ายว่าซั่น ปีนก็ บ่เป็นหยังดอก เพราะว่าเฮาบ่ได้ย้านคนอันปีนดอก แต่เฮาย้านรถเขาแล่นเข้ามาเลยเฮ็ดทางเฮาเพหั้นเด้ ตัวนั้นมันเป็นปัญหาหลัก แต่ถ้าเราว่า เออ ปีนบ่ อยากปีนก็ปีน คันแม่นอยากเฮ็ดของเฮาเพ แล้วแต่คันอยากปีนก็ มันก็คือว่าหั้นแหละ เขาก็บ่ปีนดอก เพราะว่ากันแต่รถซื่อๆ เฮ็ดก็คือเฮ็ดให้เขาฮู้ว่า เออ เฮาเฮ็ดแท้ เว้าแท้ เฮ็ดจริงหั้นเด้ บางคนน่ะ โอ้ย มันบ่กล้าอัดดอก มันเว้าไปซื่อๆ หั้นล่ะ ประมาณนั้น เฮาก็คือเว้าแหละ ได้ตกลงกันสองคนเรียบร้อยแล้ว คันบ่มีไผผ่านก็ปิดประตู ถือว่าจบ ทุกอย่างเฮาลงทุนเบิด ลงทุนเบิด ถือว่าใส่ท่อใส่หยัง แค่เขาอัน ที่ว่าออกซอยเจ้าหนึ่ง เขาเจ้าก็ออก 10,000 ก็คือว่าหั้นแหละ คันไผอยากเที่ยวก็หลักหมื่นโลด เว้าเรื่องหลักหมื่นโลด คันบ่ได้หมื่นคือบ่ได้ให้กระแจแหละ เพราะว่าตะอิดเฮาก็ เออ คันมาคุยกันตะอิดเฮาบ่ไหว เฮาก็สิลดให้อยู่จัก 5,000 จักหยัง แต่ว่ามันเว้ายากหั้นเด้ ไผก็เซย ไผก็เซย ก็คือคันบ่ได้เงินหมื่นก็คือบ่ได้เปิด บ่ได้เอากุญแจให้แล้ว แล้วแต่ไผแต่มันโลด เอาง่ายๆ เฮาหาทางออกให้ แต่ว่าเขาว่ามันแพง มันอีจัง เออ ก็ตามเขา แล้วแต่ ถือว่าเต็มที่ของเฮาแล้ว ปิดพี่น้องเอ้ย มีแต่เขากะรถจักรก็ให้เขาเว้นไปทางคันนาพุ้น ขึ้นพุ้น ตามนั้นละ เบิดเงินหลาย เบิดเงินหลายนำถนนหนทางเข้าบ้านเนี่ย ไหลค่าดินค่าหยังก็เป็นแสนพี่น้องเอ้ย ค่าดินถม ค่าอันนั้น ค่านาเนาะ เบิดเป็นหลัก เกือบหลักแสน แต่คนเพิ่นมาว่า เออ เสียเท่านั้นเท่านี้มันแพงก็แล้วแต่นะ ถือว่าตัดปัญหาจบ จบ ไผอยากว่าใดก็ว่า คือมันตัดปัญหาเรียบร้อยแล้ว ถือว่าจบกันส่ำนี้ ถ้าอยากเที่ยวก็มาคุยกันใหม่ เอาง่ายๆ สบายๆ โดะมาไส นี่ไปหาแต่ผู้สาว นี่บ่ได้มีเฝ้าเฮือนเฝ้าซาน อุ้ย อุ้ย นั่นแหละ ขอบคุณทุกๆกำลังใจพี่น้องเอ้ย ขอบคุณทุกๆคอมเมนต์ พ้อกันใหม่พี่น้องเอ้ย